హరే కృష్ణ భక్తులందరికీ గీతా జయంతి శుభాకాంక్షలు. అందరికీ ఈరోజు భగవద్గీతని శ్రీకృష్ణ భగవానుడు అర్జునుడికి బోధించిన రోజు, మోక్షద ఏకాదశి రోజు కూడా ఆ రోజే చెప్పటం జరిగింది. సో ఈరోజు రెండు కూడా ఉన్నాయి. పర్వదినము 9వ అధ్యాయము రాజవిద్య రాజగుహ్య యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మह्यं దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్తకాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ 9వ రోజు రాజవిద్య రాజగుహ్య యోగము. అందరికీ కూడా ఈ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 days గీతా క్లాసులో 9th డేకి అందరికీ స్వాగతం. రాజవిద్య రాజగుహ్య యోగము అని ఈ అధ్యాయానికి పేరు. రాజవిద్య విద్యలన్నిటిలోకి రాజగుహ్య మహా సీక్రెటివ్, అంటే ఎంతో గుహ్యమైనది, రహస్యమైనది, అందరికీ చెప్పగలిగేటటువంటిది కాదు, అర్హులకు మాత్రమే చెప్పదగినది అని దాని యొక్క అర్థము. శ్రీ భగవాను వాచతో ప్రారంభం ఇది. శ్రీ భగవాను వాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యాం అనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. శ్రీ భగవానుడు పలికారు ఏమని? అర్జున, నీవు నా పట్ల ఇదం తు తే గుహ్యతమం, ఇది ఈ గుహ్యతమమైన మహారహస్యకరమైనటువంటి ఈ ఈ జ్ఞానాన్ని ప్రవక్ష్యాం అనసూయవే, నువ్వు అసూయ లేనివాడివి కాబట్టి నీకు చెప్తున్నాను. జ్ఞానం అంటే నా మీద అసూయ లేనటువంటి వాడివి కాబట్టి చెప్తున్నాను. జ్ఞానం విజ్ఞాన సహితం, జ్ఞానంతో విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. కాబట్టి నీకు ఈ అత్యంత జ్ఞాన విజ్ఞాన సహితం నీకు జ్ఞానాన్ని నీకు ఇదంతా చెప్తాను. యజ్ఞాత్వా మోక్షసే శుభాత్, నీకు ఈ జ్ఞానం తెలిసిన తర్వాత మోక్షం అనేది లభిస్తుంది నువ్వు అని చెప్తున్నారు. సో ఈ జ్ఞానం విజ్ఞానం సహితం అంటున్నారు. ఈ జ్ఞానం యొక్క దశలు ఏమిటి అంటే రహస్యమైనది. ఈ జ్ఞానం యొక్క లక్షణాలు, రహస్యమైన జ్ఞానం ఉన్నది. అదేమిటి? ఈ దేహము ఆత్మల మధ్య ఉన్న వ్యత్యాసం. మనం అయితే 2వ అధ్యాయంలోనే చూసాం. సాంఖ్యయోగం అంటే ఆత్మజ్ఞాన యోగము, అది రహస్యమైనది. ఇంకా అతి రహస్యమైన జ్ఞానం ఏమిటి అంటే భక్తియుత సేవ యొక్క జ్ఞానం, భగవంతుడితో సంబంధం పెట్టుకోవటం. అది అంటే భక్తి మార్గంలో ఉండేటటువంటి భక్తిలో ఉండేటటువంటి జ్ఞానం. ఇంకపోతే అత్యంత రహస్యమైనది ఏమిటి అంటే శుద్ధ భక్తియుత సేవ, కృష్ణుని యొక్క ప్రతిస్పందన. రెండవది ఏమిటంటే భక్తి, ఆ భక్తితో భగవంతునితో కనెక్షన్ పెట్టుకోవటం. అంతవరకు అత్యంత రహస్యమైనది. ఎప్పుడైతే ఆ 2వ స్టేజ్లో ఉన్న భక్తి శుద్ధ భక్తి స్టేజ్లోకి వస్తుందో అది ఆ తరువాత ఆ భక్తి వలన అప్పుడు శ్రీకృష్ణుడిలో మనకు సంపూర్ణ యోగం, భగవంతుణ్ణి అనుభూతి చెందగలగటం. ప్రతిస్పందన అంటే అది ఆ సమాధి అంటే ఆ యోగంలో
పరిపూర్ణంగా స్థితులు అవ్వగలిగినప్పుడు అది శుద్ధ భక్తియుక్తమైనది. సో ఇది జ్ఞానంలో ఉన్నటువంటి దశలు. ఇకపోతే రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఇది రాజవిద్య, రాజులు విద్యలన్నిటిలోకి రాజు వంటిది రాజగుహ్యం, మహా రహస్యాల్లో కూడా అతి రహస్యమైనది, పవిత్రమైనది, ఉత్తమమైనది. ప్రత్యక్షావగమం ధర్మ్యం, ఈ ధర్మాన్ని నీకిప్పుడు ప్రత్యక్షావగమం నీకు ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని నీకు కలిగిస్తుంది. సుసుఖం, సుఖవంతమైనది, సుఖాన్ని ఇస్తుంది. అది తెలుసుకున్న తర్వాత ఎప్పుడు ఇంకంతా కూడా ఆనందమే. మనకు నిత్యానందంలో, సచ్చిత్తానందంలో ఉన్న నిత్యానందంలో ఉంటాం కాబట్టి సుఖవంతమైనది. కర్తుం అవ్యయం, ఇది నాశనం లేనటువంటిది. కర్తుం కాబట్టి సంతోషంగా మనం చేయవలసినటువంటిది, నిర్వహింపదగినటువంటిది కర్తుం. అవ్యయం, నాశనం లేనిది. సో ఈ జ్ఞానం విద్యలలో కల్లా రాజు రహస్యాల్లో అతి రహస్యమైనది, పరమ పవిత్రమైనది. తరువాత ఆత్మ యొక్క ప్రత్యక్షానుభూతిని మనకు అవగాహన చేసేటట్లు చేస్తుంది. కాబట్టి ఇది ధర్మవంతమైనది, ధర్మంలో పరిపూర్ణమైనది, సుఖమైనది, ఎప్పుడు కూడా నిత్యమైనది, అవ్యయం అంటే నాశనం లేనిది. కాబట్టి మనం కర్తం చేయవలసినది, సంతోషంగా చేయవలసిన జ్ఞానము అని 2వ శ్లోకంలో చెప్తున్నారన్నమాట. ఆచరించటానికి అత్యంత సౌఖ్యమైనది. సుసుఖం కర్తుం అవ్యయం, మనం చేయటానికి కూడా చాలా, ఆచరించటానికి కూడా సుఖవంతమైనటువంటిది. సో ఈ రాజవిద్య, ఈ సీక్రెట్ గుహ్య జ్ఞాన లక్షణాలు మళ్ళీ ఒకసారి చూద్దామంటే, రాజవిద్య, రాజు వంటి జ్ఞానం అత్యంత రహస్యమైనది, రహస్యాలన్నిటిలోకి కూడా పవిత్రమైనది, ఉత్తమమైనది. ధర్మం యొక్క పరిపూర్ణత, ప్రత్యక్షావగమం ధర్మం అంటే ప్రత్యక్షంగా మనం ఆత్మను తెలుసుకునేటటువంటి ఆ ధర్మవంతమైన జ్ఞానము. ఉల్లాసంగా సుఖాన్ని ఇచ్చేది, అవ్యయం, నాశనం లేనిది, నశింపకుండా ఎప్పుడు ఉండేది, నిత్యమైనది అని ఈ రాజవిద్య యొక్క లక్షణాలు. అశ్రద్ధదానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో అశ్రద్ధదాన పురుష ధర్మస్యాస్య పరంతప అంటే శత్రువులను జయించేవాడ, పరంతప అంటే ఆ అర్థము. అంటే అర్జున, ఈ ధర్మము ఈ ధర్మం పట్ల ధర్మస్యాస్య విశ్వాసం లేని వాళ్ళు, అశ్రద్ధ ఉన్నవాళ్ళు నన్ను అప్రాప్య మాం నివర్తంతే, నన్ను పొందలేరు. నివర్తంతే తిరిగి వస్తారు. ఎక్కడికి? మృత్యు సంసార వర్త్మని, ఈ మృత్యు సంసారంలోకి మళ్ళీ తిరిగి వస్తారు. ఎవరు? అశ్రద్ధతో ఉండేటటువంటి వాళ్ళు, ఈ ధర్మం పట్ల విశ్వాసం లేనటువంటి వాళ్ళు. సో ఈ జ్ఞానాన్ని అర్థం చేసుకోవటానికి ఏం కావాలంటున్నారు? విశ్వాసము, అసూయ లేకుండా ఉండటము, శ్రద్ధ ఉండాలి. ఈ 2 ఉంటేనే ఇది అర్థం చేసుకుంటాము. అశ్రద్ధ కానీ విశ్వాసం కానీ లేనప్పుడు వాళ్ళు నన్ను పొందలేరు, వాళ్ళు తిరిగి ఈ మృత్యు సంసారానికే వస్తూ ఉంటారు అని చెప్తున్నారు అన్నమాట. విశ్వాసం లేని జనులు ఈ జ్ఞానమునందు నన్ను ఈ ధర్మంలే విశ్వాసం లేని జనులు పొందజాలరు. అందుకని వాళ్ళు పదే పదే జనన మరణ చక్రంలోకి వస్తూ ఉంటారు. సో ఇక్కడ మనకు చిన్న ఉదాహరణ చెప్తున్నారు. ఏమిటి? ఈ క్లాస్లో మనం సరిగ్గా చదవకపోతే మళ్ళీ పాస్ అయి నెక్స్ట్ క్లాస్లోకి వెళ్ళలేము. అలాగే ఈ
జ్ఞానం గనక మనం తెలుసుకోలేకపోతే ఇంకా ఈ జనన మరణ చక్రంలోనే ఉంటూ ఉంటాం, పైకి వెళ్ళలేము అని చెప్పి ఉదాహరణగా చెప్తున్నారు. ఇలా ఒక బాడీ నుంచి ఒక బాడీకి ఇలాగే ఉంటూ ఉంటాము, అంతేగాని పైన మోక్షానికి వెళ్ళలేము. ఇది భౌతిక ప్రపంచం. నిన్న చూసాము, ఈ మన భౌతిక ప్రపంచం గర్భోదక సాయి విష్ణువు నుంచి రావటం, బ్రహ్మదేవుడి లోకం పైన ఉండటం అన్నిటికన్నా, తర్వాత ఈ తపోలోకం, జనలోకం, మహాలోకం, స్వర్గలోకం, ఇవన్నీ ఆ తర్వాత భూలోకము, కింద అతల విత్తల సుత్తల తలాతల మహాతల రసాతల పాతాళ లోకం, ఇవన్నీ కింది లోకాలని చూసాం. ఆ తర్వాత ఈ మయా తతం ఇదం సర్వం జగత్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం అవస్థితః నచాహం అవస్థితః. ఈ సమస్త విశ్వము కూడా నా యొక్క అవ్యక్త స్వరూపం. మయా తతం ఇదం సర్వం, జగత్తంతా కూడా నా యొక్క అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది. సర్వము కూడాను నేను అన్ని మత్స్థాని సర్వభూతాన్ని, అన్ని భూతాలలో నేను స్థితుడనై ఉన్నాను. నా చాహం అవస్థిత, కానీ నాయందు అవి లేవు అని చెప్తున్నారు. నేను అన్ని ప్రాణుల్లోనూ స్థితమై ఉన్నాను అంటే నేను అసలు ఈ విశ్వమంతా వ్యాపించి ఉన్నాను. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపం నుంచే వ్యాపించబడి ఉన్నది. అయితే సమస్త ప్రాణులు కూడా నాలో స్థితులై ఉన్నారు, కానీ నేను మాత్రం వాటి యందు లేను అని చెప్తున్నారు. దీనికి అర్థం ఏమిటి అంటే, మళ్ళీ నిన్న కూడా చెప్పుకున్నాం, అంటే ప్రకృతి అంతా, విశ్వమంతా కూడా భగవంతుడిలోనే ఉన్న ఆయన మాయ కూడా ఉంది. మరి ఈ ప్రకృతి అంతా కూడా మాయతో నిండి ఉంది. త్రిగుణాలు, అందరూ వాటికి అందరూ వాటికి గురి, అందరిలోనూ ఈ ప్రభావితులు కావలసిందే ఈ సత్వరజ స్తమో గుణాలకని చెప్పుకున్నాము. అయితే భగవంతుడు మాత్రం ఈ సత్వరజ స్తమో గుణాలనే మాయకు ప్రభావితులు కాదు. కాబట్టి నేను వాటిల్లో లేను అన్న మాటకు అర్థం అది. అంటే ఇంకొక రకంగా కూడా మనం అర్థం చేసుకోవచ్చు అన్నమాట. అవ్యక్తమూర్తిన నేను ఇంద్రియాలకు అతీతుడను అని కూడా దాని యొక్క అర్థం. అంటే మాయకు గురి అయినప్పుడు ఏమవుతుంది, మన ఇంద్రియ ప్రభావానికి మనం లోనవుతూ ఉంటాం. కానీ భగవంతుడు ఆ మాయకు గురికారు, ఆయన ఇంద్రియాలను నియంత్రించగలిగినటువంటి ఆయన. కాబట్టి నేను వాటిలో లేను అంటే ఆ మాయకు నేను అతీతుడను, ఇంద్రియాలకు అతీతుడను అని అర్థం. అయినా సృష్టించబడిన సర్వప్రాణులు కూడా నాలో స్థిరంగా ఉండవు. నా దివ్యశక్తి యొక్క అద్భుతాన్ని నువ్వు చూడు. నేను సమస్త ప్రాణులకి సృష్టికర్తని, నిర్వాహకుడిని అయినప్పటికీ వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితం కాను అని ఇక్కడ ఇంకా స్పష్టంగా చెప్తున్నారన్నమాట. అంటే అందరినీ సృష్టించినప్పటికీ ఈ ప్రపంచంలో ఉన్న మాయతో ఈ భౌతిక ప్రకృతికి కానీ ఈ వేటికి కూడా ఇంద్రియాలకు కానీ నేను ప్రభావితుడను కాను. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉంటుంది, ఎంత బలంగా ఉన్నా కూడా అది. అలాగే ప్రాణులందరూ కూడా ఎంత గొప్పవాళ్ళైనా, ఎవరైనా, ఏదైనా ఈ సమస్త ప్రకృతి కూడా నా యందే స్థితమై ఉంటుంది అని చెప్తున్నారు. సో ఈ గాలి ఎంత ప్రచండమైనదైనా ఆకాశంలోనే ఉన్నట్లు ఈ విశ్వమంతా ఎంత పెద్దదైనప్పటికీ అది అంతా కూడా భగవంతుడిలోనే స్థితమై ఉంటుంది.
మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. సో కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ అన్ని చర అచర జీవులను మయా అధ్యక్షేణ ప్రకృతి, నా అధ్యక్షతలో ఈ ప్రకృతి అన్ని సచరాచర చర అచర కదిలేవి కదలనివి అన్నిటినీ కూడా ఉత్పత్తి చేస్తూ ఉంటుంది నా డైరెక్షన్లోనే. హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. దాని కారణంగానే కౌంతేయ ఈ ఈ ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతోంది అని చెప్తున్నారు. సృష్టించబడటం మరియు నాశనం అవటం అన్నీ కూడా జరుగుతున్నాయి అని అంటే భగవంతుని యొక్క అధ్యక్షతలోనే ఈ చరాచర అచర జీవులన్నీ కూడా సృష్టించబడుతున్నాయి. ఈ ప్రకృతి ఎవరి అధ్యక్షతలో ఇదంతా చేస్తోంది? ఈ సచరాచరాలను సృష్టించటము ఇదంతాను భగవంతుడి అధ్యక్షతలోనే చేస్తోంది. ఆ భగవంతుడి యొక్క ఆ పాలనలోనే ఈ జగత్తు మళ్ళీ సృష్టించబడటం, మళ్ళీ నాశనం, జగద్వి పరివర్తతే అని చెప్తున్నారు. ఇది కూడా ముఖ్య శ్లోకమే. ప్రకృతి యొక్క నియమాన్ని అనుసరించే ఈ జగత్తు సృష్టించబడటం, లయం అవటం అవన్నీ కూడా జరుగుతున్నాయి. ఆ నియమం అంతా కూడా భగవంతుని అధ్యక్షంలో జరుగుతోంది. ఇక్కడ భగవంతుడు, ఆ తర్వాత ఈ ప్రకృతి అంటే మాయాశక్తి, ఇది మనకి చూపిస్తున్నారు. భగవంతుడి యొక్క డైరెక్షన్లో ఈ మాయాశక్తియే ఈ ప్రపంచాన్నంతటిని కూడా సృష్టించటం మరియు లయం చేయబడుతోంది. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావం అజానంతో మమ భూతా మహేశ్వరం. అవజానంతి మాం మూఢులు నన్ను తెలుసుకోలేక మానుషీం తనుమాశ్రితం, ఏమని తెలుసుకోలేకపోతున్నారు? నేను మనుష్య రూపాన్ని ఆశ్రయించి వచ్చేసరికి వాళ్ళు నన్ను మూఢులు తెలుసుకోలేకపోతున్నారు. పరంభావం అజానంతో, ఈ పరమభావాన్ని గుర్తించలేక మమ భూత మహేశ్వరం, ఏమి నేను అన్ని భూతాలకు అన్ని జీవులకు మహేశ్వరుడును అన్న పరమభావాన్ని వాళ్ళు తెలుసుకోలేకపోతున్నారు. సో అని చెప్తున్నారు. సో మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు గుర్తించలేకుండా ఉన్నారు. సకల భూతాలకు మహేశ్వరుడినైనా నా యొక్క వ్యక్తిత్వాన్ని, దాని యొక్క పరంభావాన్ని వాళ్ళు దివ్యత్వాన్ని అర్థం చేసుకోలేకపోతున్నారు. మూఢులు నన్ను పరిహసిస్తారు, వాళ్ళు తెలియక మనుష్య రూపంలో వచ్చినప్పుడు. ఉదాహరణకు మనకు కొంతమంది ఉన్నారు, ఏది శిశుపాలుడు, ఇటువంటి వాళ్ళంతా కూడా భగవంతుణ్ణి తూలనాడటం, పరిహసించటం చేస్తూ ఉండేవారు. ఉదాహరణలు చూపిస్తున్నారు. మహాత్ములు ఎవరు అంటే, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంత్యానన్యా మనసో జ్ఞాత్వా భూతాదిమవ్యయం. పార్థ, నా దివ్యశక్తిని ఎవరైతే ఆశ్రయిస్తారో, మహాత్మానస్తు మాం పార్థ ఆశ్రయించి, మహాత్ములు దైవీం ప్రకృతిం ఆశ్రిత, నా యొక్క ఈ దివ్య ప్రకృతిని ఆశ్రయించినటువంటి మహాత్ములు భజంత్యా అనన్య మనసో, అనన్య చిత్తంతో, కేవలము అనన్య చిత్తంతో నన్ను భజించేవాళ్ళు, జ్ఞాత్వా భూతాదిం అవ్యయం, వాళ్ళు నా భక్తిలో నిమగ్నమవుతారు. వాళ్ళకి ఆ సృష్టికి అది మూలం, సమస్త సృష్టికి మూలం అన్నది జ్ఞాత్వా తెలుసుకుంటారు. సో అనన్య చిత్తంతో భజించేటటువంటి ఈ మహాత్ములు
జ్ఞాత్వా తెలుసుకుంటారు. భూతాది ఈ సృష్టి అన్నిటికీ జీవాలు ఈ ప్రపంచం అంతటికీ కూడా మూలము, అవ్యయము, సమస్త సృష్టికి మూలము, అవ్యయుడను, నాశనం లేని వాడిని అని వాళ్ళు తెలుసుకుంటారు. సో మహాత్ములు నా దివ్య శక్తిని వాళ్ళు అర్థం చేసుకుంటారు. అనన్య చిత్తంతో భజిస్తూ వాళ్ళు నేను సమస్త సృష్టికి మూలాన్ని, అవ్యయుడిని అన్న విషయం వాళ్ళు జ్ఞాత్వా తెలుసుకుంటారు అన్నది ఈ శ్లోకానికి అర్థం. ఇంకా మహాత్ముల గురించి చెప్తున్నారు. మహాత్ములు అని ఎందుకంటారు అంటే భగవంతుణ్ణి ఆ శుద్ధ భక్తితో తెలుసుకోగలిగినప్పుడు ఆత్మ పరిశుద్ధం అవుతుంది కాబట్టే ఆ శుద్ధ భక్తిలో ఉండగలరు, కాబట్టి ఆ భగవంతుని అనుభూతి చెందగలరు, కాబట్టి వాళ్ళు మహాత్ములు, వాళ్ళ ఆత్మ, అందుకని మహాత్ములు అని పేరు వచ్చింది. సతతం కీర్తయంతో మాం యతం తశ్చ దృఢవ్రత నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే. సో సతతం కీర్తయంతో మాం, సతతం ఎప్పుడు నిరంతరం నన్ను కీర్తిస్తూ ఉంటారు. యతంతశ్చ దృఢవ్రత, ఎప్పుడు కూడా దృఢంగా ఈ ఈ ఈ వ్రతంలో వాళ్ళు నిమగ్నమై ఉంటారు, స్థితులై ఉంటారు. నమస్యంతశ్చ నమస్కరిస్తూ నాకు మాం భక్త్యా, ఈ భక్తిలో నిత్యయుక్త నిత్యము ఉపాసత, ఇందులో ఈ ఉపాసనలో నిత్యము యుక్తులై స్థితులై ఉంటారు. సో ఈ మహాత్ములు ఎలా ఉంటారు అంటే సతతం నన్ను కీర్తిస్తూ ఈ వ్రతంలో దృఢంగా వాళ్ళు పనిచేస్తూ నమస్కరిస్తూ నాకు భక్తితో ఈ ఉపాసనలో నిత్యము స్థితులై ఉంటారు. ఇది ఉదాహరణగా ఇలా ఉండేవాళ్ళు ఎవరు అంటే ప్రభుపాద చూపిస్తున్నారు. ఆయన నిత్యము కీర్తిస్తూ అందులో ఈ పనిలో ఆయన దృఢవ్రతులై ఈ నిమగ్నమై ఉన్నారు. భగవంతుని గురించి అందరికీ చెప్పటము, ఆయన కీర్తనలు, ఆయన జపము, ఆ విషయాలన్నీ కూడా అందరికీ బోధించాలనేటటువంటి పనిలో నమస్కరిస్తూ ఈ భక్తిలో నిత్యము ఆయన ఉపాసనలో యుక్తులై ఉన్నారు, స్థితులై ఉన్నారు. అది ఆ మహాత్ముల యొక్క లక్షణాలు. సో ఏం చేస్తూ ఉంటారు ఈ మహాత్ములు అంటే ఎల్లప్పుడూ కీర్తన, దృఢవ్రతం, దృఢమైనటువంటి మనస్తత్వంతో, విశ్వాసంతో ఇందులో నియుక్తులై ఉండటం, స్థితులై ఉండటం, నమస్యంత ప్రణామాలు అర్పిస్తూ నిత్యాయుక్త ఎల్లప్పుడూ కూడా ఈ పనిలో వాళ్ళు లీనమై ఉండటం. ఇంకా మిగిలిన రకాల భక్తులు ఉన్నారు. వాళ్ళెవరు అంటే అర్జున, నేను సూర్యుని రూపంలో వేడిని ప్రసరిస్తాను, నేనే వర్షాన్ని ఆపుతాను, కురిపిస్తాను, అమరత్వాన్ని నేనే, మృత్యు రూపంలో వస్తాను, మళ్ళీ నేనే అమరత్వాన్ని ఇచ్చేది నేనే, మృత్యు రూపంలో వచ్చేది నేనే, శాశ్వతమైన ఆత్మను, తాత్కాలిక పదార్థాన్ని కూడా నేనే. సమస్తము కూడా భగవత్ సృష్టియే. శాశ్వతమైన ఆత్మ మనలో ఉన్నది. అదే కాకుండా మన తాత్కాలికమైన పదార్థం ఏమిటి? మన శరీరం. అది టెంపరీ, ఎప్పుడూ ఉండేది కాదు. అది కూడా భగవంతుడే, పంచభూతాలతో తయారు చేయబడింది. పంచభూతాలు ఎక్కడి నుంచి వచ్చాయి అంటే భగవత్ సృష్టియే అవి కూడా. సో అన్నీ కూడా నేను అని చెప్తున్నారు. వేదములలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదులతో పూజ చేస్తారు. అయితే ఇక్కడ అన్నీ నేనే అన్న విషయాన్ని వింటూ ఇదేమిటి అన్నీ నేనే అనుకుంటున్నాము అనేటటువంటి ఆలోచన కాకుండా, భగవంతుడు వివరించకపోతే ఈ విషయాన్ని ఇంకెవరు చెప్తారు? మనకు ఎలా తెలుస్తుంది? కాబట్టి చెప్పవలసిన అవసరం ఉన్నది. అందుకని అసూయ లేని వాడివి అన్న మాటకు కూడా ఇంకొక అర్థం ఏమిటి అంటే, విన్న తర్వాత అన్నీ ఇలాగే చెప్తున్నారు, నేనేననుకుంటున్నారు అనేటటువంటి భావం లేకుండా భక్తితో ఈ విషయాన్ని అర్థం చేసుకోవటము ముఖ్యము. అందుకని దాని యొక్క అసూయ లేకపోవటం అన్న మాటకు అర్థం అదనమాట. సో భగవంతుడు చెప్పినప్పుడు అది నిజం కాబట్టి ఆయన చెప్తున్నారు. ఆ నిజం ఆయన చెప్పకపోతే మనకు ఎలా తెలుస్తుంది? అది చెప్పటానికి, ఆ మాటలు నేను సర్వం అని చెప్పటానికి కారణం అది. వేదాలలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదులతో పూజిస్తారు.
అంటే మంచి పనులు చేయాలనుకున్న వాళ్ళు యజ్ఞాలు అవి చేస్తూ అలా పూజిస్తారు. యజ్ఞం అయిన తర్వాత ఆ సోమరస పానం అంటే యజ్ఞ ప్రసాదాన్ని ఆ సోమరసం అంటారు, అవన్నీ చేస్తే పాపాలు పోయి పవిత్రులై వీళ్ళు స్వర్గానికి వెళ్ళటానికి వాళ్ళు కోరుకుని ఇలా యజ్ఞాలు కొందరు చేస్తూ ఉంటారు. ఎందుకు ఆ పాపాలన్నీ పోయి స్వర్గానికి వెళ్తాము, పుణ్యం వస్తుంది అని. వాళ్ళ పుణ్యకర్మల ఫలంగా వాళ్ళు స్వర్గాధిపతి ఇంద్రలోకానికి వెళ్తారు. అక్కడ అన్ని భోగాలు స్వర్గ సుఖాలన్నీ కూడా అనుభవిస్తారు. స్వర్గలోకం యొక్క భోగాలన్నీ అనుభవించిన తర్వాత వాళ్ళ పుణ్యఫలం అంతా కూడా తరిగిపోయిన తర్వాత వాళ్ళు తిరిగి మళ్ళీ భూలోకానికి వస్తారు. ఈ విధంగా ఈ భోగ వస్తువుల ప్రాప్తికి అంటే స్వర్గ సుఖాల కోసం వైదిక కర్మకాండలు ఆచరించే వాళ్ళు స్వర్గానికి వెళ్ళినా పుణ్యం అయిపోయినాక మళ్ళీ భూప్రపంచానికి వస్తూ పోతూ ఉంటారు అని చెప్పి చెప్తున్నారు. సో జైంట్ వీల్ ఉంది ఇక్కడ మనకు కనిపిస్తోంది. అది పైన ఎక్కితే కింద ఉంటే పైకి వెళ్తాము. స్వర్గానికి పుణ్యకారణాల వల్ల వెళ్ళినా ఆ పైన ఎప్పుడు ఉండం కదా, కొంచెంసేపు అక్కడికి వెళ్ళిన తర్వాత అంతా బ్రహ్మాండంగా కనిపిస్తుంది ఆ పైనుంచి, అదంతా బాగుంటుంది. కానీ అక్కడ ఎప్పుడు ఉండం, మళ్ళీ తిరిగి కిందకు వస్తాము. ఆ ఉదాహరణ ఇక్కడ చూపిస్తున్నారు. అలాగే స్వర్గానికి వెళ్ళాలి అంటూ కొన్ని పుణ్యకర్మలు చేస్తాము, తప్పు లేదు. కానీ అంతవరకే చేసి ఊరుకుంటే మనకు ఆ స్వర్గప్రాప్తి వరకే దక్కుతుంది. కాబట్టి మళ్ళీ తిరిగి పుణ్యం అయిపోయినాక ఈ భూప్రపంచంలోకి రావాలి. కాబట్టి రాకుండా ఉండాలి అంటే మనం భగవంతుణ్ణి ఆశ్రయించటం. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో అనన్య చింతతో, ఎంతో తీవ్రమైనటువంటి చింతతో మాం నన్ను ఏ జనా పర్యుపాసతే, ఏ జనులైతే ఉపాసన చేస్తారో ఈ అనన్య చిత్తంతో నన్ను, తేషాం నిత్యాభియుక్తానాం వాళ్లకు నిత్యము అలాంటి వాళ్ళు నిత్యము కూడా ఇందులో యుక్తులై ఉన్నవాళ్ళు యోగక్షేమ్యం వహామ్యహం, వాళ్ళ యోగము వాళ్ళ క్షేమము నేనే చూస్తాను అని చెప్పి ఈ శ్లోకానికి అర్థం అన్నమాట. నన్ను ఈ భగవంతుణ్ణి అనన్య చిత్తంతో ఎవరైతే స్మరిస్తూ ఈ ఉపాసనలో ఉంటారో వారికి వారి యోగక్షేమాలు, ఇందులో ఎవరైతే నిత్యము యుక్తులై ఉంటారో వాళ్ళ యోగక్షేమాలను నేనే చూస్తాను అని చెప్తున్నారు. ఇక్కడ సుధాముడు కుచేలుడిని నిన్న చెప్పుకున్నాం, ఆయన అడగకపోయినా సరే ఆయన దర్శనం చేసుకుందాము, నేను అడగక్కర్లేదు అని భార్య ప్రోద్బలంతో వచ్చి అడగకుండానే వెళ్ళిపోయినా ఆయనకు కావలసినవన్నీ ఇవ్వటం జరిగింది. ఇక్కడ ప్రహ్లాదుడు నరసింహస్వామి, ఆయన ప్రహ్లాదుని అడుగడుగునా కూడా తండ్రి పెట్టేటటువంటి కష్టాలంటే ఏమిటి, చంపేయటానికి కూడా ప్రయత్నించాడు మూర్ఖుడైన ఆ తండ్రి. ఈర్ష్యతో, భగవంతుడి మీద అసూయతో ఆ కొడుకు ఆ మాటలే చెప్తున్నాడు అని. కానీ ఆయన చేసిన ప్రయత్నాలన్నీ కూడా ఈ ప్రహ్లాదుని అడుగడుగునా కూడా భగవంతుడు కాపాడటం జరిగింది. ఆ రెండు ఉదాహరణలు ఇక్కడ మనం చూస్తున్నాం. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రత భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు యాంతి దేవవ్రత దేవాన్ పితॄన్ యాంతి పితృవ్రత. సో దేవతలను పూజిస్తే మనము దేవలోకానికి వెళ్తాం, స్వర్గాలకు. దేవతలను ఆరాధించే వాళ్ళు పితృలోకాలకు వెళ్తారు. భూతాని యాంతి భూతేజ్య, భూత ప్రేతాలను కొంతమంది పూజిస్తూ ఉంటారు, వాళ్ళు అలాంటి లోకాల్లోకి వెళ్తారు, అక్కడ పుడతారు. యాంతి మధ్యాజినోపి మాం, నన్ను ఆశించినటువంటి నా భక్తులు నన్ను ప్రార్థిస్తే నన్నే చేరుకుంటారు. సో దేనిని ప్రార్థిస్తే ఆ లోకాలకు వెళ్తారు అన్నమాట ఇక్కడ మనం చూస్తున్నాం.
సో ఇంతకుముందు శ్లోకాల్లో ఎవరైతే భగవంతుణ్ణి అనన్య చింతనతో ఉపాసన చేస్తూ అందులో నిత్యము యుక్తులై ఉంటారో ఆ అనన్య చింతతో వాళ్ళ యోగక్షేమాలను నేనే చూస్తాను అని చెప్తున్నారనమాట. సో వాళ్ళు ఎలా వాళ్ళ క్షేమాన్ని, వాళ్ళ యొక్క మంచిని నేను చూస్తాను. అంటే అవసరాలు, ఇక్కడ యోగము అంటే వాళ్ళ యొక్క అవసరాలు, వాళ్ళకి కావలసినదేదో నేనే చూస్తాను అని యోగం అన్న మాటకి ఇక్కడ అర్థం. అది యోగక్షేమం అంటే వాళ్లకు కావలసిన అవసరాలు, క్షేమం, వాళ్ళ యొక్క రక్షణ అన్నీ నేనే చూస్తాను అని అర్థం. అది ఆ మాట ఇక్కడ ఇంపార్టెంట్. యోగక్షేమ, యోగం అంటే వాళ్ళకి కావలసినదేదో వాళ్ళ రక్షణ రెండు కూడా నేను చూసుకుంటాను. అలాగే ప్రహ్లాదుని ఆయన నిత్యము రక్షించటము ఆ ప్రమాదాల నుంచి, వాళ్ళ యొక్క అవసరాలు, కుచేలుడికి ఆయన అవసరాలన్నీ కూడా తీర్చటము, ఇవన్నీ మనకు ఉదాహరణగా అందుకని ఈ రెండు చిత్రాలు చూపించారు. ఇక్కడ సరే దేవతలను పూజించే వాళ్ళు దేవతల లోకానికి వెళ్ళటం, ఎవరిని పూజిస్తే వాళ్ళ లోకానికి వెళ్తాము. భగవంతుడిని డైరెక్ట్గా పూజిస్తే మనం భగవంతుడి దగ్గరికి వెళ్ళొచ్చు. సో భగవంతుణ్ణి ప్రేమతో పూజించినటువంటి వీళ్ళు కొన్ని ఉదాహరణలు అన్నమాట. భక్తులు కుచేలుడు, శబరి, శ్రీరాముడు, గజేంద్రుడు విష్ణువుని ప్రార్థిస్తే ఆయన వచ్చి రక్షించటం, ఇవి ఇక్కడ ఉదాహరణలు చూస్తున్నాం. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో భక్తి అనేది ఎంత సరళమైనది, సున్నితమైనది, సరళమైనది, ఎంత మృదువైనది అంటే పత్రం పుష్పం ఫలం తోయం. పత్రం అంటే ఆకు, పుష్పం పువ్వు, ఫలం పండు, తోయం నీరు. కాబట్టి యోమే భక్త్యా ప్రయచ్చతి, ఎవరైతే నాకు భక్తితో ఇస్తారో తదహం భక్త్యుపహృతం, వాళ్లకు అశ్నామి ప్రయతాత్మనః, నేను అవి భక్తిభావంతో నాకు ఇస్తే అశ్నామి ప్రయతాత్మ, నేను సంతోషంగా దానిని స్వీకరిస్తాను. సో ఎవరైతే నాకు ఒక ఆకైనా, పండైనా, పువ్వైనా, లేదంటే నీరైనా ఆఖరికి భక్తితో ఇస్తే చాలు, నేను దానిని స్వీకరిస్తాను. కాబట్టి భగవంతుడికి కావలసినది ఆ భావం, భావప్రియుడు భగవంతుడు. కాబట్టి ఆయనకు మనం ఏ భావంతో ఏదైనా సమర్పిస్తున్నాము, మన పనులు కానీ, మన మనస్సు కానీ, ఏదైనా ఆ భక్తి భావం అనేది ఇంపార్టెంట్. ఇక్కడ ఈ కథలో ఆవిడ భాగవతంలో కథ అన్నమాట ఇది. ఏమిటి అంటే ఈ పండ్లు అమ్ముకునే ఆవిడ రోజు వచ్చి ఇవ్వటము. వాళ్ళు ఆ రోజుల్లో బియ్యం ఇచ్చేవారు ఏదైనా కొనుగోలు చేయాలి అంటే. బార్టర్ సిస్టమ్ అంటాం కదా, ఒక వస్తువు ఇస్తే ఇంకొక వస్తువు ఇవ్వటం అలా. సో బియ్యం ఇస్తే రోజు ఈ పండ్లు అమ్ముకునే ఆవిడ రావటం, ఇంట్లో వాళ్ళు బియ్యం ఇవ్వటం చూస్తూ ఉంటూ ఒకరోజు ఆవిడ వచ్చినప్పుడు ఆవిడకి బియ్యం ఇవ్వటానికి ఈయనే దోశల నిండా చిన్న కృష్ణుడు బియ్యం తీసుకుని వస్తూ ఆ చేతుల్లో పట్టక అన్నీ జారిపోయి ఆవిడ దగ్గరికి వచ్చేసరికి 2 గింజలు మిగిలాయి ఆ దోశట్లో. అయితే ఆవిడ అది బియ్యాన్ని సంతోషంగా నవ్వుతూ ఆ 2 గింజలు తీసుకుని తన బుట్టలో ఉన్న పళ్ళన్నీ ఆయన చేతులు మిగిలినవి ఆయన చేతుల నిండా పెట్టింది. అయితే ఆవిడ యొక్క ప్రేమకు తర్వాత చూసుకుంటే ఆవిడ బుట్టలో ఎన్నో ఈ మణిమాణిక్యాలు ఆవిడ చూసుకోవటం జరిగింది. అంటే భగవంతుడికి భక్తిభావంతో మనం ఏది సమర్పించినా ఆయన దానికి తగ్గ ప్రతిఫలం మనకు ఇస్తారు అన్నదానికి ఉదాహరణ. మనం ఏమి ఇచ్చామన్నది కాదు, ఎంత భక్తితో ఇచ్చామన్నది, ఎంత ప్రేమతో ఇచ్చామన్నది ముఖ్యము. సో ఏమేమి ఇవ్వచ్చు భగవంతుడికి మనం సమర్పించేది ఏమిటి అంటే ఇక్కడ ఈ పద్యంలో చెప్పింది, ఈ శ్లోకంలో పత్రం ఆకు, ఇక్కడ తులసి ఆకు,
తులసీరాణి అంటే ప్రియం శ్రీకృష్ణుడికి, విష్ణుమూర్తికి, భగవంతుడికి. కాబట్టి తులసి ఆకు మరికొంత ప్రియమైనది. పత్రం, పుష్పం, పువ్వు, ఫలం, పండు, తోయం, ఆకు. ఇది కూడా ముఖ్య శ్లోకమే. పత్రం, పుష్పం, ఫలం, తోయం. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. సో నువ్వు ఏ పని, యత్కరోషి యదశ్నాసి, నువ్వు ఏ పని చేసినా, ఏది తిన్నా, యజ్జుహోషి ఏ యజ్ఞంలో ఏది సమర్పించినా సరే, యత్తపస్యసి ఏ తపం చేసినా సరే, ఆఖరికి తత్కురుష్వ మదర్పణం, అవన్నీ కూడా ఎలా చేస్తావంటే నాకు అర్పించి చెయ్యి అని చెప్తున్నారు. ఇది ఇక్కడ మనం ముఖ్యంగా గమనించవలసింది. ఈ భక్తి యోగంలో ఏ రకంగా భగవంతుడి గురించి, ఆయన భక్తి మార్గంలోకి ఎలా వెళ్ళాలి అనేది కూడా మనకి క్లియర్గా చెప్తున్నారు. కాబట్టి నువ్వు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏదైనా సమర్పించినా, యజ్ఞం చేస్తూ ఏది దానం ఇచ్చినా, మరి ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చెయ్యి. యత్కరోషి, నువ్వు ఏ పని చేసినా, యదశ్నాసి ఏది తిన్నా, యజ్జుహోషి యజ్ఞంలో ఏది చేసినా, దదాసి యత్ అది నాకు. తర్వాత తపస్యసి ఏమి తపస్సు చేసినా, ఏది దానం చేసినా కూడా అన్నీ నాకు అర్పిస్తున్నాను అనుకుని చెయ్యి అని చెప్తున్నారు. ఇక్కడ యజ్ఞమే కాదు, దానమే కాదు, తపస్సే కాదు, నువ్వు ఏదైనా తిన్నా, ఏది తిన్నా, ఏ పని చేసినా అది ముఖ్యం. ముందుగానే చెప్తున్నారనమాట. నువ్వు ఏ పని చేసినా నాకు సమర్పించి చేస్తున్నాను అనుకుని చెయ్యి. అప్పుడు అది యజ్ఞంతో సమానమని ఇంతకుముందే చెప్పుకున్నాము. కానీ పని ఆ మెంటాలిటీలోకి, ఆ భావనలోకి మనము రావటానికి ప్రయత్నించాలి. ఏ పని చేసినా భగవంతుడి కోసం చేస్తున్నాను అని ఆయనకు సమర్పించి చెయ్యి అని ఇక్కడ భగవంతుడే మనకు మార్గం చూపిస్తున్నారు. శుభాశుభ ఫలైరేవం. హరే కృష్ణ. ఒక్క నిమిషం ఇక్కడ యూత్ క్లాస్ వాళ్ళు హ్యాండ్స్ రేస్ చేయండి అమ్మా. ఒకసారి ఒక 1 minute బ్రేక్ తీసుకుందాం. యూత్ క్లాస్ వాళ్ళు దయచేసి హ్యాండ్ రేస్ చేయండి. ఇంకెవరున్నారు? కొంతమంది రేస్ చేశారు, ఇంకా కొంతమంది చేయలేదేమో అనుకుంటున్నాను. సో ప్లీజ్ రేజ్ యువర్ హ్యాండ్ ఇఫ్ యువర్ యూత్ గ్రూప్ మెంబర్. యూత్ గ్రూప్ మెంబర్స్ ఎవరు దయచేసి హ్యాండ్ రేస్ చేయండి. ఓకే. లేదంటే మీకు హ్యాండ్ రైజ్ ఆప్షన్ కనపడకపోతే చాట్లో కూడా మెసేజ్ పెట్టండి. యూత్ గ్రూప్ మెంబర్ని అని మెసేజ్ పెడితే తెలుస్తుంది చాట్ బాక్స్లో. ఒక ఫ్యూ సెకండ్స్ టైం ఇద్దాము. వెరీ గుడ్. ఓకే. ఎవరికైనా ఈ హ్యాండ్ రైజింగ్ ఆప్షన్ ఏ కారణం చేతైనా కనిపించకపోతే ఇందులో కూడా మెసేజ్ పెట్టవచ్చు. చాట్ బాక్స్లో మెసేజ్ పెట్టండి. ఓకే, థ్యాంక్ యూ, ధన్యవాదాలు. ఇప్పుడు మీరు హ్యాండ్ రైజ్ లోవర్ చేసుకోవచ్చు. వెరీ గుడ్, థ్యాంక్ యూ. హరే కృష్ణ. శుభాశుభాఫలైరేవం మోక్షసే కర్మబంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాం ఉపైష్యసి. సో అన్ని పనులు శుభాశుభ ఫలైరేవం, అన్ని పనులు ఏది చేసినా నాకు సమర్పించేయమని చెప్పారు కదా. ఇక్కడ కూడా ఏం చెప్తున్నారంటే అన్ని పనులు నాకే అర్పితం చేయటం ద్వారా నువ్వు అశుభాశుభ ఫలితాల నుంచి బయటపడతావు. సో భగవంతుడికి ఎందుకు అర్పితం చేయాలి అని మనకు ఒక డౌట్ వస్తే కనుక, అలా ఆయన కోసం చేస్తున్నాను అని మనం మన కోసం అలా ప్రతిఫలం మీద కోరికతో చేయకుండా అది భగవంతుడి కోసం చేస్తున్నాం అనుకుని చేస్తే మనకు ఆ కర్మబంధ ఫలితాలు ఏమి కూడా అంటవు. కర్మబంధ ఫలితాలు అంటనప్పుడు పాపము పుణ్యము ఏది కూడా అంటకపోతే మనం
క్లీన్గా ఉంటాము మన హిస్టరీ, అప్పుడు ఆ పాపపుణ్యాలు ఉంటేనే మళ్ళీ అవి దానికి ఫలితాలుగా మనం భూప్రపంచం మీద కానీ వేరే జన్మ కానీ తీసుకోవాల్సి వస్తుంది. అవేమీ లేకపోతే మనం భగవంతుడి దగ్గరికే మోక్షమే వస్తుంది. కాబట్టి ఆ కర్మ బంధాలను మనం అంటించుకోకుండా ఉండాలి అంటే మనం భగవదర్పితం చేస్తూ పనులు చేయాలి. సో శుభాశుభ ఫలైరేవం, శుభము అశుభము అనేటటువంటి ఫలాలు ఏమీ కూడా ఉండవు. మోక్షసే కర్మబంధనై, కర్మబంధనం నుంచి నువ్వు మోక్షం సాధిస్తావు అలా భగవదర్పితం చేస్తే. సన్యాసయోగయుక్తాత్మ, ఎప్పుడు కర్మబంధన నుంచి మోక్షం సాధిస్తావంటే ఈ సన్యాస యోగంలో నువ్వు యుక్తుడు అయినప్పుడు. సన్యాస యోగం అంటే ఏమిటి? అన్నీ వదిలేసి అరణ్యంలోకి వెళ్ళి ఒక్కడవే కూర్చోవటం కాదు సన్యాసం అంటే. ఎప్పుడైతే మనము ఆ వైరాగ్య మనస్తత్వాన్ని మనం డెవలప్ చేసుకుంటామో, ఏ వైరాగ్యం? వదిలిపెట్టటము అన్నీ. అంటే అన్నీ వదిలిపెట్టడం అంటే పనులు మానేయమని కాదు, పనులు చేసిన పనుల యొక్క ఫలితాలను మనం వదిలిపెట్టడం అంటే దాని మీద ఆసక్తి లేకుండా భగవంతుడికి మనం సమర్పించగలిగితే ఆ సన్యాస యోగంలో మనం యుక్తులై ఉంటే, అటువంటి సన్యాస యోగంలో విముక్తో మాం ఉపైష్యసి, విముక్తులమై మనం నన్ను పొందుతారు అని చెప్తున్నారు ఇక్కడ. చాలా క్లియర్గా ఇది చాలా ఇంపార్టెంట్ విషయం మనం ప్రాక్టీస్ చేయటానికి. ఈ శుభాశుభ ఫలాలు ఏవి కూడా మనకు రావు, ఏది కూడా ఈ కర్మబంధనాల నుంచి మనం మోక్షం తెచ్చుకోవచ్చు ఎప్పుడు? సన్యాసయోగంలో యుక్తులమై ఉంటే. సన్యాసం అనగానే అందరం ఏదో సన్యాసిలాగా మనం కాషాయ బట్టలు ధరించేసి అరణ్యంలో ఉండాలి అనుకుంటాం, అది కాదు. సన్యాసం అంటే వైరాగ్యం, అంటే మనం వదులుకోవటం. దేనిని వదులుకుంటున్నాము? మనము వదులుకుని ఏం చేస్తున్నాము? భగవంతుడికి సమర్పిస్తున్నాము. దేనిని వదులుకుని భగవంతుడికి సమర్పిస్తున్నాము? మన కర్మ ఫలితాల మీద ఆసక్తిని. మనం ఆ ఫలితం పని చేసినప్పుడు ఈ లాభం వస్తుంది, ఆ లాభం వస్తుంది అనేటటువంటి ఆ ఆసక్తిని, ఇది భగవంతుడి కోసం చేస్తున్నాను అని ఆయనకు సమర్పించటం. ఇంతకుముందు శ్లోకంలో క్లియర్గా చెప్పారు. నువ్వు ఏ పని చేసినా, ఏది తిన్నా, ఏ తపస్సు అయినా, ఏ దానమైనా, ఏ యజ్ఞమైనా, నా యజ్ఞము దానము తపస్సులే కాదు, అసలు నువ్వు ఏది తిన్నా ఏది చేసినా అని ఇక్కడ అది ముఖ్యమైన పాయింట్. దానికి అది అలా ఉంటే నీకేం జరుగుతుంది అన్న విషయం ఇక్కడ చెప్తున్నారు. ఆ రకంగా నువ్వు వైరాగ్యంతో అన్నీ నాకు సమర్పించి ఉండగలిగితే నీ కర్మబంధనం నుంచి ఈ శుభ అశుభాలు అవన్నీ కూడా, శుభమైన ఒక రకమైన బంధమే, అశుభమైన ఒక రకమైన బంధమే, ఇవన్నీ కర్మబంధాలే. వీటన్నిటి నుంచి కూడా నీకు మోక్షం వస్తుంది అలా ఉండగలిగితే. ఎలా ఉండగలిగితే? సన్యాసయోగ యుక్తాత్మ, నువ్వు సన్యాసయోగంలో యుక్తుడవై స్థితుడవై ఉంటే. ఏమిటా సన్యాసం? అన్నీ భగవంతుడికి కోసం చేస్తున్నాను, ఆయనకు అర్పిస్తున్నాను ఈ ఫలితాన్ని, ఈ పని యొక్క ఫలితాన్ని అని అలా ఉండగలిగితే విముక్తో మాం ఉపైష్యసి, విముక్తుడవై నన్ను పొందుతావు అని చెప్తున్నారు. ఓకే. సమోహం సర్వభూతేషు సమే ద్వేష్యోస్తి నా ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తే తేషు చాప్యహం. నేను అన్ని భూతాల పట్ల నాకు ద్వేషం కానీ పక్షపాతం కానీ నా దగ్గర లేదు అని నాకెవరి మీద కూడా ద్వేషం కానీ పక్షపాతం కానీ నా దగ్గర లేదు ఎవరి పట్ల. ఎవరైతే ఏ భజంతీతు మాం భక్త్యా, ఎవరైతే నన్ను భక్తితో భజిస్తూ ఉంటారో మైతే తేషు చాప్యహం, వాళ్ళు నాయందే నివసిస్తూ ఉంటారు. భగవంతుడికి ఎవరి మీద కూడా పక్షపాతం లేదు. కానీ ఇక్కడ ప్రిన్సిపల్ సిద్ధాంతం ఏమిటి అంటే ఆటోమేటిక్ అన్నమాట. భక్తితో ఉన్నవాళ్ళు ఆటోమేటిక్గా వాళ్ళు భగవంతుల్లో లీనమైపోతూ ఉంటారు. ఆ శుద్ధ భక్తిలో ఉన్నవాళ్ళు. నాకెవరి పట్ల స్పెషల్గా పక్షపాతం కానీ లేకపోతే ద్వేషం కానీ లేదు. ఎవరైనా నాలో లీనం అవ్వట్లేదంటే వాళ్ళ మీద ద్వేషంతో కాదు, ఆ శుద్ధ భక్తి భావం వచ్చిన వాళ్ళందరూ కూడా నాలో లీనం అయిపోతూ ఉంటారు. అది అక్కడ మనం తెలుసుకోవాల్సింది. ఆయనకి ఇష్టం లేక మనం ఆయన దగ్గరకు వెళ్ళలేకపోవటం కాదు. ఆ శుద్ధ భక్తి తత్వం ఉంటే ఎవరైనా సరే భగవంతుల్లో లీనం అవుతారు
అని చెప్పి చెప్తున్నారు. తరువాత కృష్ణుడు పక్షపాతియ అన్నమాట ఇక్కడ హెడ్డింగ్. దుఃఖాలు మరియు కష్టాల నుంచి స్వేచ్ఛ. క్షిప్రం భవతి ధర్మాత్మా శాశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. క్షిప్రం భవతి ధర్మాత్మ, వాళ్ళు శాంతి శాశ్వచ్ఛాంతిం నిగచ్చతి, వాళ్ళు తొందరగానే ధర్మాత్ములుగా అవుతారు. ఎవరు ఇలాంటి యోగంలో స్థితులై ఉన్నవాళ్ళు. ఈ వైరాగ్య సన్యాస యోగయుక్తాత్మ అని చూసాం కదా, అంటే ప్రతిఫలాలన్నింటినీ కూడా భగవంతుడికి అర్పిస్తూ చేసుకునేవాళ్ళు. వాళ్ళు త్వరలోనే ధర్మాత్ములు అవుతారు. క్షిప్రం భవతి ధర్మాత్ములు అవుతారు, అయి శాశ్వత శాంతిని పొందుతారు అని చెప్పి చెప్తున్నారు. శాశ్వత శాంతిని ఎప్పుడు పొందుతాము? భగవంతుల్లో మనము ఆ యోగంలో స్థితులమైనప్పుడు. కౌంతేయ ప్రతిజానీహి అంటే కుంతిపుత్ర, నువ్వు చెప్పవచ్చు, తెలుసుకో. నమే భక్త ప్రణశ్యతి, నా భక్తుడు ఎప్పుడు కూడా నష్టానికి గురికాడు అని చెప్పి నువ్వు తెలుసుకో. అంటే భగవంతుణ్ణి నమ్మిన వాళ్ళు ఎవరు కూడా నష్టపోరు అని చెప్తున్నారు. ఇది కూడా ముఖ్య శ్లోకమే, 31వ శ్లోకము. సో మనము భగవంతుని నమ్మటం వల్ల ఏమిటి అంటే, నమ్మటం వల్ల ఎవరికి కూడా నష్టం అనేది లేకపోగా మనకు ఆ లాభమే వస్తుంది. సో కౌంతేయ ప్రతిజానీహి, ప్రకటించు ఏమని? నమే భక్త ప్రణశ్యతి, నా భక్తుడు ప్రణశ్యతి అంటే ఎప్పుడు కూడా నశించడు అని చెప్పి చెప్తున్నారనమాట. సో క్షిప్రం, త్వరలోనే అతనికి ధర్మాత్ముడు అవుతాడు. ఎవరు? శాశ్వత శాంతిని పొందుతాడు ఎవరు? ఇటువంటి సన్యాస యోగంలో యుక్తుడై ఉన్నవాడు, ఈ ప్రతిఫలాన్ని భగవంతునికి సమర్పించిన వాళ్ళు త్వరలోనే ధర్మాత్ములవి శాశ్వత శాంతి పొందుతారు. కౌంతేయ ప్రతిజానీహి, ప్రకటించు ఏమని? నా భక్తులు నష్టానికి ఎప్పుడు కూడా వాళ్ళు గురికారు అని చెప్తున్నారు. ఇలాగే ప్రహ్లాదుడు నరసింహస్వామి, ఆయన ప్రహ్లాదుడి యొక్క యోగక్షేమాలను చూసుకుంటూ చివరికి తండ్రి నుంచి రక్షించటం, ఆయన తండ్రిని వధించటం జరిగింది. ప్రహ్లాదుడికి రాజ్యాభిషేకాన్ని కూడా చేయటం జరిగింది. మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యూపాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రా తేపి యాంతి పరాం గతిం. సో ఇక్కడ ఎవరైతే జన్మ, జాతి, కులము, లింగభేదం లేకుండా ఎవరైనా సరే, సమాజం అందరూ వాళ్ళు సరి అయిన వాళ్ళు కాదని సమాజం అందరూ అనుకుంటున్నా, ఎలాంటి వాళ్ళైనా సరే నన్ను ఎవరైతే పార్థ అర్జున వ్యపాశ్రిత్య నన్ను ఆశ్రయిస్తారో వాళ్ళు తప్పనిసరిగా నన్ను పొందుతారు అని చెప్పి చెప్తున్నాడు ఈ శ్లోకంలో. అంటే వాళ్ళ అర్హతలనేవేమీ లేవు భగవంతుడిని ప్రార్థించటానికి. ఎవరైనా సరే భగవంతుడి యొక్క ఆశ్రయానికి అర్హులే. మనకు కావాల్సిందల్లా ఆ శుద్ధ భక్తి భావమేను అని చెప్పి, ఎవరైతే నన్ను నిశ్చయంగా ఆశ్రయిస్తారో అలాంటి వాళ్ళు ఎలాంటి వాళ్ళని అందరూ అనుకున్నా సరే నన్ను ఆశ్రయిస్తే వాళ్ళు తప్పనిసరిగా పరమపదాన్ని పొందుతారు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఉదాహరణగా హరిదాస్ ఠాకూర్ని చూపిస్తున్నారు. ఆయన నామాచారి అని కూడా బిరుదుంది. ఎందుకంటే ఎప్పుడూ నిత్యము కూడా ఆయన ముస్లిం మతంలో పుట్టి చైతన్య మహాప్రభుని గురువుగా స్వీకరించి ఆయన దగ్గర నుంచి హరే కృష్ణ మంత్రోపాసనను తీసుకుని ఆయన నిత్యము ఉపాసన చేస్తూ ఉండేవారు. సో అలా మనము జన్మ, జాతి ఎలాంటి ఏది కూడా అక్కర్లేదు. భగవంతుడిని మనం చేరాలి అంటే అర్హత ఏమిటి అంటే ఆ శుద్ధ భక్తియే అని ఆ శ్లోకానికి అర్థం.
ఇది చాలా ఇంపార్టెంట్ లాస్ట్ శ్లోక మధ్యలో ఉంది. 9వ అధ్యాయం మిడిల్ ఆఫ్ ద భగవద్గీత, 18 అధ్యాయాల్లో 9th చాప్టర్, దాంట్లో ఇది లాస్ట్ శ్లోక. సో కరెక్ట్గా భగవద్గీతకి మధ్యలో పెట్టారు. మనం చూడండి, ఇంట్లో ఏదైనా ముఖ్యమైన వస్తువులు ఉంటే పోతాయి అనుకుంటే జాగ్రత్తగా ఏదో అన్ని బట్టల మధ్యలో పెట్టడం, ఒక మంచి ఆభరణం ఉందంటే అది జాగ్రత్తగా ఒక పెట్టెలో పెట్టి ఎక్కడో లోపల పెట్టడం చేస్తూ ఉంటాము. అలాగే అత్యంత ఇంపార్టెంట్ అయినటువంటి జ్ఞానం కూడా మధ్యలో భగవద్గీతలో పొందుపరిచారు. భక్తి యోగాన్ని కూడా మధ్యలో పొందుపరిచారు. దాంట్లో ఈ 9వ అధ్యాయంలో ఈ ఆఖరిది కరెక్ట్గా మధ్యలో ఉంది. దీని అర్థం ఏమిటో చూద్దాము. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. సో మన్మనాభవ మద్భక్తో, సో అంటే ఎవరైతే నన్ను మనస్సులో ఎప్పుడూ కూడా స్మరిస్తూ భక్తులుగా ఉంటారో, మధ్యాజీమాం నమస్కురు, ఎవరైతే నాకు ప్రణామాలు అర్పిస్తూ ఉంటారో, మామే వైశ్యసి యుక్త్వైవం, ఎవరైతే నన్ను భక్తితో ఆరాధిస్తూ అందులో యుక్తులై ఉంటారో, ఆత్మానం మత్పరాయణ, ఎప్పుడు కూడా వాళ్ళు తప్పకుండా మత్పరాయణ నన్ను చేరుకుంటారు అని చెప్తున్నారనమాట. ఇది లాస్ట్ శ్లోక. ఇది చాలా ముఖ్యమైనటువంటి శ్లోకము. సో వీలైతే దీన్ని నేర్చుకోవటానికి ప్రయత్నించండి. మామే వైశ్యసి, నన్ను ఏష్యసి ఏవా, నన్ను తప్పకుండా నువ్వు ఏష్యసి అంటే పొందుతావు అని చెప్తున్నారు. సో మనస్సును ఎల్లప్పుడూ నన్ను స్మరించటంలో నిమగ్నం చేస్తూ నా పట్ల భక్తితో, మన్మనాభవ మద్భక్తో, మనస్సులో భగవంతుని స్మరించుకుంటూ భక్తితో నమస్కరిస్తూ, తర్వాత నా ఉంటే అలా యుక్తుడివై ఈ పనులలో ఉంటే మామే వైశ్యసి, నన్ను తప్పకుండా పొందుతావు అని చెప్తున్నారు. మత్పరాయణ అంటే భగవంతుడికి అన్నీ అర్పిస్తూ అర్పణాభావంతో ఉంటూ, మత్పరాయణ ఆయనకు పట్ల భక్తితో ఉంటే, అటువంటి మనస్తత్వంతో మనం ఉంటే గనక తప్పకుండా భగవంతుడిని పొందుతాము. ఎలాగూ అంటే భగవంతుని నిత్యము మనస్సులో ఉంచుకుని ఆయన్ను భక్తితో ఆరాధిస్తూ మనం ప్రణామాలు అర్పించటం అంటే ఎప్పుడూ నమస్కరిస్తూ అక్కడే ఉండమని కాదు. ఆ భక్తి భావాన్ని జీర్ణించుకుని మనలో ఉంచుకోగలిగితే తప్పకుండా ఆ భక్తి భావంతో మనం భగవంతుణ్ణి పొందవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, దేవాదిదేవుడైన శ్రీకృష్ణ భగవానునికి శరణు వేడి ఆయన పట్ల మనం ప్రీతిపూర్వకమైన భక్తియుక్త సేవలు చేయటం ద్వారా అత్యుత్తమైన గోలోక బృందావన ధామాన్ని, భగవంతుడి ధామానికి, పరంధామానికి మనం చేరుకోవచ్చు. ఎలాగూ అంటే భగవంతుడిని శరణు వేడి ఆయనకు ప్రీతిపూర్వక సేవలు చేయటం ద్వారా, తర్వాత అన్నీ ఆయనకు సమర్పించటం ద్వారా అని కూడా చెప్పుకున్నాం. హరే కృష్ణ. ఇప్పుడు మనం వైష్ణవ ప్రణామంతో ముగిద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో